10편 128편 1절 요호와를 경외하며 그의 길을 걷는 자마다 복이 있도다. 요호와를 경외하며 그의 요호와를 경외하며 그의 요호와를 경외하며 그의 길을 걷는 자마다 복이 있도다. 길을 걷는 자마다 복이 있도다. 길을 걷는 자마다 복이 있도다. 요호와를 경외하며 그의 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 길을 걷는 자마다 복이 있도다. 10편 128편 1절 말씀 아멘 축복합니다. 외운 말씀으로 기도하시고 내 것으로 만드세요. 구독과 좋아요는 큰 힘이 됩니다. proces started 제작진 아 의사 아 의사 아